다운해서 여기 하각 부위를 보면은 내전을 이렇게 시키잖아요. 그럼 이렇게 홈이 생기게 됩니다. 여기에 청진삼각이라고 합니다. 예, 승모근하고 광배근이 만나는 접합부인데 이렇게 다른 데에 비하면 여기 근육량이 적어요. 다른 데는 이렇게 두툼하거든요. 근데 여기는 얇습니다. 이게 청진삼각이라고 해서 청진기를 대면 심폐 기능을 확인할 수 있다 해서 청진삼각이라고 해요. 근데 이 공간이 왜 생겼냐면 승모근이 이 견갑골을 잡고 있는데 견갑골이 움직이려면 승모근도 같이 움직여줘야 되지 않습니까? 승모근이 잡고 있으니까. 그러니까 승모근 밑에서 견갑골이 회전할 수 있도록 만든 공간이에요. 근데 이 공간이 이 골반에서 이렇게 올라오는 광배근하고 머리하고 어깨에서 내려가는 승모근하고 충돌이 일어나게 됩니다. 그래서 여기가 중배부가 되잖아요. 브레이지어 라인이라고 하는데 여기 통증을 호소하게 돼요. 그래서 여기를 마사지하는 겁니다. 자, 물론 여기서 그 골반서부터 이렇게 해서 그 소결절 방향으로 오는 광배근은 다 풀어야 됩니다. 그 다음에 여기 승모근 다 풀어야 돼요. 그리고 난 다음에 이제 포커스를 맞춰서 합니다. 자, 여기 하관 밑에다가 오일링을 하고요. 그 다음에 뒤로 신전에 과신전을 하십시오. 이렇게 어깨는 이렇게 돼서 여기 그 청진삼각 부위를 갖다가 오픈을 시키세요. 그 상태에서 마사지를 해주시면 됩니다. 여기서 물 줘서 하나, 둘, 셋, 하나, 둘, 셋. 자, 신전에 외전을 시켜서 청진삼각 부위를 견갑골 내측면을 따라서 슬라이딩. 자, 이 하방으로 이제 옷이 있어서 그런데 하방으로 전환을 이용해서 애플로라지. 자, 주두를 이용해서 내각하고 하각 사이로 애플로라지. 자, 그 위는 상부도 마찬가지입니다. 주두를 이용해서 마사지 해주시면 돼요. 견갑골 쪽에서는 극하근이 이 공간을 만듭니다. 극하근, 승모근, 자, 청진삼각, 광배근. 극하근, 승모근, 청진삼각, 광배근.